วัสดีครับ เอฟซี มื้อนี้สิได้มาติดตามเลขดอนขาม ที่เพิ่นสถิตอยู่ดอนขามแห่งนี้ เนี่ย เพิ่นเฮ็ดอันนี้ไว้ให้ ขึ้นชื่อลือซา สมัยตะกี้ คนถืกจนได้สร้างที่เพิ่งพาอาศัยเพิ่นนี่ ปู่ดอนขามนี่ เนี่ย อยู่ต้นโพธิ์ใหญ่นี่ล่ะ นี่ ฮ่มโพธิ์ใหญ่นี่เป็นหยังนี่ หรือฮ่มไม้อีหยังนี่ หรือสิเอานำที่เพิ่นเลย เอา โอ้ แม่เพ็ญเพิ่นไปเลี้ยงแล้วตัวนี้ ดูเด้อครับ เอฟซี ตอนนี้ พามาเบิ่ง ติดตามพอได้เป็นแนวทาง มาฝากมาต้อน นำปู่ดอนขามแห่งนี้ เนี่ย สาธุ สาธุ สาธุเด้อ อ้าว เอฟซีเอ้ย สวัสดีเอฟซีแน่นี่ เอฟซีเข้ามา ปู่ดอนขาม โอ้ สาธุ ปูนมาทักทายล่ะ เด้อ ปู่เอ้ย มื้อนี้ลูกหลานมาขอโชคขอลาภนำเด้อ มีน้ำแดง มีน้ำอยู่น้ำกิน น้ำหวานน้ำแดงมาฝากมาต้อน ลูกหลานมาขอ ให้ไปฝากไปต้อนเอฟซี เป็นจั่งใดก็สถิตออกมานำปากแม่เพ็ญนี่เด้อ เดี๋ยวสิให้เบิ่งคัก ๆ จักดอกนี่ จุด 7 ก็ได้ 9 ก็ได้ เบิ่งดูนี่ โอ้ นี่เห็นบ่ สร้างเอราวัณเพิ่น งามเนาะ ปู่ดอนขาม นี่ล่ะ เพิ่นอยู่นี่ล่ะครับ เอฟซี ถ้าเบิ่งเด้อบาดนี่ มื้อนี่ล่ะ มื้อเพิ่นสิให้เลขตรงๆ อ่ะ มามื้อนั้นเพิ่นให้ 53 มันเพิ่นไปออกลาวก่อน มางวดนี้เด้บาดนี้ เอ้า ลองเบิ่งบาดนี้ สิได้จั่งใด เพิ่นสิให้จั่งใด พอได้เป็นแนวทางฝากต้อนเอฟซี เดี๋ยวผมสิได้ทำพิธีให้แม่เพ็ญเพิ่นนั่งเอาให้ เพิ่นนั่งสมาธิเอาให้ นะ ให้แม่ชีไหว้เพิ่น ให้แม่เพ็ญไหว้บอกเพิ่นก่อน ขอให้แม่นๆ เด้อ ปู่ตาเอ้ย ให้ขึ้นชื่อลือซาปู่ดอนขาม ได้ยินตั้งแต่ 10 บ้าน 25 บ้านลือแท้ บอกไปฮอดคนเมืองนอกแท้ บอกบ้านเฮาเบิ่งดู พอได้ มีเงิน อันนี้มีเงินมีทองทำมาหากินเบิ่งดู ปลดหนี้ปลดสินเบิ่งดู อ่ะ มาเนี่ย ยกขันคู่ขึ้น สาธุ ภะวิตวา นะ เมตตัง สะมิตา ปะทันตา อะวิกขิตา ขิตา ปะริตัง ภะณันตุ สักเข กาเม จะ รูเป สิริสิขะระตะเฏ จันตะลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะคะหะเน เกหะวัตถุหิ เขตเต โพ ชะยันตุ เทวา ชะลาทะละวิสะเม ยักขา กัมพะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระวะจะนัง สาธะโว เม สุณันตุ ธัมมัสสะวะนะกาโล อะยะมะทันตา ธัมมัสสะวะนะกาโล อะยะมะทันตา ธัมมัสสะวะนะกาโล อะยะมะทันตา สาธุ สาธุ สาธุเด้อ ครูบาอาจารย์ ลูกหลานย่อยืนคู่ค่ายถวายขันห้าขันแปด มีผ้าขาววาหนึ่งกับปัจจัย 12 บาท ลูกหลานได้มาทำทาน ขอโชคขอลาภนำปู่ดอนตา ปู่ตาดอนขามแห่งนี้ ขอให้ปู่ดอนขาม ผู้เพิ่นมีหูแก้วตาทิพย์จงมาโปรดมาผายลูกหลาน มาออกปากกับยายกับแม่เพ็ญนี่เด้อ สามตัวตรงๆ สาธุ งวดวันที่ 1 กุมภานี่ สาธุ สาธุ เอา บาดนี้นั่งลง สวดให้ นั่งดีๆ สมาธิเอาดีๆ สิได้สวดให้ สิเรียกให้ นี่ล่ะ เอฟซีเอ้ย สิช้าสิเร็วก็เบิ่งเอาเด้อบาดนี้ นี่ล่ะ เพราะว่าเพิ่นบ่เป็นร่างทรง ฮาต้องสวด ต้องเอิ้น ต้องเรียกเข้าในร่างแม่เพ็ญ สาธุ นะโมตัสสะ ภะคะวะโต อะระหะโต สาธุ สาธุเด้อ โอ้ ทักพอดีเลยเว้ย เฮ้ย ยามกลางเว็นคือยังฮ้องเลยเว้ย อ้าว อยู่นี่ติปู่เอ้ย เสียงทักแก๊กๆ เลย กับแก้ ขึ้นอันนี้เลยเว้ย นิมนต์เด้อปู่เด้อ บอกลูกบอกหลาน ให้ชัดเจน ขอสามตัวตรงๆ มึงดู นิมนต์ นิมนต์ มาประทับร่างของแม่เพ็ญน่ะ ออกปากบอกโลด เฮ็ดให้ลูกหลาน มีอยู่มีกินเบิ่งดู สิบบ้านซาวห้าบ้านลือเบิ่งดู บอกออกมาคักๆ โลด สามตัวฮ้องบอกแฮงๆ โลด มาแล้วก็นิมนต์บอกลูกบอกหลานเด้อปู่เด้อ บอกให้ชัดเจนเบิ่งดู ตัวไหนเนาะ เนาะ ได้แนวไหนเนาะ เนาะ ให้ลูกให้หลานไปเป็นแนวทางนี่เนาะ ให้ไปเป็นโชคเป็นลาภนี่ คือให้อันนี้เบิ่งดู ลูกหลานสินำ เหล้าไหไก่โตมาเส้นมาไหว้เบิ่งเนี่ย ขอให้มาตรงๆ เบิ่งดู ลูกหลานอยากกินหยัง ลูกหลานก็สิหามาให้กินดอก ให้บอกโลด ถ้ามันถืกอะ เอาให้แม่นๆ เที่ยงๆ ลูกหลานมาเพิ่งพาอาศัยผู้มีหูแก้วตาทิพย์นี่แหละ สร้างบ้านให้ปู่ตา โอ้ย บักอย่างงามเลย เพิ่นได้โชคได้ลาภมาจากเมืองนอก เพิ่นถืกหลายล้านเด้นี่ อยู่นี่ เคยให้มาแล้ว ฮือฮามาจนได้เอาหมอลำซิ่งมาเล่นอยู่กลางเดิ่นนี่ งวดนี้ล่ะ เพิ่นสิให้อีกอะ ต้อนรับปีใหม่นี่ คักๆ เบิ่งหนุ อย่าปิดอย่าบังเด้อปู่เอ้ย มาโปรดมาผายลูกหลาน ลูกหลานมาได้อ้อนวอนหาปู่ย่าตายาย ผู้เพิ่นปกปักรักษาภูมิบ้านภูมิเมือง 769 769 แม่นแท้บ่ล่ะปู่ ปู่ แม่น ชัดเจนแล้วติ แม่น 769 เอ้า มาแล้วเว้ยบาดนี้ 769 769 สองตัวเด้ปู่ บ่มี บ่มี อ้าว โอ้ เอฟซีเอ้ย ตัดเอาเด้อบาดนี้ อ้าว เดี๋ยวผมสิตัดไว้ให้ 76 76 69 769 แล้วก็ 79 อ้าว ลูกหลานสิตัดไว้ให้เอฟซีเพิ่นเบิ่ง ขอให้มาตรงๆ เด้อปู่เด้อ โอ้ ดีแล้วตัวนี้ แม่นปู่อยู่นี่บ่ แม่น แม่น ปู่อยากกินหยังบ่ ถ้าถืกอยากได้หยัง บ่อยากได้หยัง อ้าว อ้าว ปู่ เคยให้เขามาถืกจนว่าแซวซา บัดนี้สิให้ลูกให้หลานได้ มีสุดปังนำเขาบ่นี่ งวดนี้ เอาให้ดังเลยเด้อปู่เด้อ เหยียบไว้เด้อ 769 อ๋อ ปู่ เอาขอล่างให้แม่เพ็ญแหน่ บัดนี้ขอล่างเด้อปู่เด้อ ลูกหลานสิเมื่อย เฮ้ย เฮ้ย ส่วงอะติ เป็นจังได๋ หนักหัว อ่ะ มานี่ ส่วงยังมานี่ โอ้ เพิ่นมาแฮงบ่ล่ะ เพิ่นใจดีบ่ ใจดีอยู่ เทิงย่า เทิงลูก เทิงหลานเพิ่น แก้วแตกสวดๆ อยู่นี่ โอ้ เพิ่นได้กินน้ำแดงนำบ่ล่ะ ได้กิน ลูกหลานเพิ่น แตกสวดๆ อยู่นี่ล่ะ เออ เอานี่ เอาอันนี้ให้เอฟซีเขาเบิ่งดูนี่ นี่ เจ๊สังเบิ่ง เอา ถือเอาเบิ่ง ให้เพิ่นเบิ่งชัดๆ เด้อ ให้เพิ่นเบิ่งชัดๆ โอ้ เอฟซีเอ้ย นี่เป็นแนวทางเด้อ เนี่ย แม่เพ็ญเพิ่นนั่งนำดอนปู่ตานี่ นี่ 769 แล้วก็ 76 69 แล้วก็ 79 ครับ นี่ล่ะ พอได้ไปเป็นแนวทาง เอา บาดนี้ เบิ่งดูบาดนี้ นี่ เอฟซีเบิ่งดูบาดนี้ นี่ นี่ล่ะหม่องเพิ่นอยู่อะ บักอย่างหลายติว่า เพิ่นอยู่ทั้งลูกทั้งหลานเพิ่นแหละติ หลายคน โอ้ คักแต่ว่า เพิ่นก็อยู่นำกันหลายคน หลายองค์เนาะ หลายผู้หลายคนเนาะ ลูกหลานแตก ลูกหลานแตกสวดๆ นะ บาดนี้บ่เป็นหยังดอก บาดนี้ สาธุเด้อ ปู่ตาเอ้ย ลูกหลานขออำลาพาจาก พาเอฟซีลาจาก บาดนี้ ขอให้ลูกหลานมีโชคมีลาภ ขอให้มีโชคมีชัยนำลูกนำหลานสู่ผู้สู่คน ท้ายสุดนี่ก็จะลืมกดไลค์กดแชร์เป็นกำลังใจให้แม่เพ็ญแหน่เด้อ ช่องอาจารย์ออดพาเฮง สาธุ สวัสดีครับ